హలో ఫ్రెండ్స్, ఎలా ఉన్నారు? మేమైతే ట్రైన్ రెస్టారెంట్కి అయితే వెళ్ళాం మా ఫ్యామిలీ అందరం కలిసి. ఢిల్లీలో ట్రైన్ రెస్టారెంట్ ఏం లేదు. ఎప్పటి నుంచో అనుకుంటున్నాం వెళ్ళాలని. ఫైనల్గా లాస్ట్ మంత్ హైదరాబాద్ వచ్చినప్పుడు అయితే వెళ్ళాము. మాకు దగ్గరలోనే ఉంటుంది ఈ రెస్టారెంట్, కోంపల్లి దగ్గర. మా పిల్లలు అయితే తినడానికి కాదు కానీ ట్రైన్ కోసమే, ట్రైన్ రెస్టారెంట్కి వెళ్దాం అంటే వెళ్ళాము. మా పిల్లలు అయితే చాలా ఎగ్జైట్మెంట్తో చూస్తున్నారు, ఎప్పుడు వస్తుంది ట్రైన్, ఎప్పుడు వస్తుంది అని. ఫైనల్గా సిగ్నల్స్ రాగానే మా పాప అయితే ఫుల్ ఎగ్జైట్మెంట్, అమ్మ ట్రైన్ వస్తుంది అని ఫుల్ హ్యాపీగా ఫీల్ అవుతుంది. మా బాబు అయితే ఎప్పుడు వస్తుందా అని అటు తిరిగి చూస్తూనే ఉన్నాడు. ఫైనల్గా మా ట్రైన్ అయితే వచ్చింది, మా చికెన్ బిర్యానీ తీసుకొని. చూడండి, నేను కూడా ఎంతో ఎగ్జైట్మెంట్తో చూశాను. ఫైనల్గా మా బిర్యానీ అయితే తీసుకుంటున్నాం, తినేసి వచ్చేసాము ఇంకా.